와. 가자. 먼저 가. 아. 아이씨 여기 생각보다 크구나. 형, 나 이거 넘어. 알아 지금 반만 잡은 거야. 내가 처음부터 저걸 점프를 어떻게 뛰냐. 형, 가자. 아. 넘어볼까? 어? 이번에 한번 넘어볼까? 야, 좀 누워있어. 누워있어. 야 누워. 좀 누워있어. 가만있어. 가만있어. 괜찮아요. 괜찮아? 가만있어, 아재. 한참 움직이죠. 핸들 꼬였지 너? 아니, 발이 빠졌어. 넘어지면 안 돼. 가만있어. 괜찮아? 몰라 안 괜찮은 것 같은데. 여기였어. 이 친구는 재능이 뛰어나 보니까 잘타. 오 멋지다. 와 중2래. 올해 중2래. 아까 전에 저 친구가 올해 중2래. 와. 근데 와 너무 잘 탄다. 저기 영상 하나 찍어도 되나요? 굉장히 잘 타시네요. 아, 아니에요. 아 저 친구들 잘 타고 아 너무 잘 타시네. 보는 걸로도 재밌네요, 진짜. 진짜 이게 근데 요즘 보통이 아니야. 어. 아? 자, 보호대 하고 다 보호대. 김민 씨. 네? 보호대. 보호대 했어요. 했어? 네. 그래. 분할 보호대를 해야 돼. 야 근데 페달링 안 해도 된다. 아, 진짜? 안 했어 방금.
아, 미쳤네. 아.